ารพ แด่พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกตนทุกองค์ พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก หลวงพ่อเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุหริภุญชัย ด้วยความเคารพ กราบไหว้สา หลวงป้อท่านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดฝายหิน ท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ รองเจ้าอาวาสวัดฝายหิน เจ้าหน้าตี้ประจำสถานีวิทยุ 104.50 เมกะเฮิรตซ์ และบรรดาเปื้อนสหธรรมิกพระสงฆ์องค์เจ้า ตลอดจ๋นเถิงปี้เณรน้องเณร ขอความผาสุกวิหารธรรม เจริญปอนมายังสาธุชน ญาติโยมพุทธบริษัททุกๆ ท่าน ตี้ติดต๋ามฮับฟังรายก๋านตางสถานีวิทยุ ในส่วนของสถานีวิทยุและเจ้าหน้าตี้ทุกๆ เครือข่าย วันนี้อาตมาภาพได้นำเอารายก๋านใต้ฮ่มพระรัตนตรัย มาปะกับสาธุชนทุกท่าน ช่วงเวลายามเจ๊าของวันปุธ เวลา 5 โมงเจ๊าจ๋นเถิง 6 โมงเจ๊า ดำเนินรายก๋านโดย อนาลัย อนาลโย พระวิปัสสนาจารย์ ประจ๋ำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยสาธุชนสามารถรับฟังตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง และสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ตี้ได้ร่วมกั๋นในก๋านกระจายเสียง สำหรับก๋านเผยแผ่หลักคำสอน หลักธรรมครั้งนี้ หรือท่านสามารถฮับฟังตางออนไลน์ได้ตี้ radio10.plathong.net 7382 สาธุชนสามารถโทรศัพท์มาร่วมในรายก๋านได้ จ้วงต๊ายๆ ของเวลาตี้เปิดโอกาส สามารถโทรศัพท์มาได้ตี้หมายเลข 080 221 6828 080 221 6828 สาธุชนญาติโยมพุทธบริษัทตังหลาย มนุษย์คนเฮาตี้เกิดขึ้นมานั้น มักจะมีกำกึ๊ดกำหันเป๋นของตั๋วเก่า ยึดมั่นถือมั่น ยินดีปอใจ๋ แล้วก็หลงกึ๊ดไปว่าความกึ๊ดหันของตั๋วเก่านั้นถูกต้อง ในความเป๋นจริงนั้น ถ้าคนเฮาพร้อมตี้จะฟังกำกึ๊ดกำหันของคนอื่นเหียพ่อง เปิดใจ๋หื้อกว้างขึ้น แล้วก็พร้อมตี้จะฮับฟังสิ่งเหล่านั้นมาพิจารณา เฮาก็จะหันมุมมอง เฮาก็จะหันกำกึ๊ดกำสร้าง กำหันของคนอื่นๆ แหมหลายคนเจ้นเดียวกั๋น สาธกยกตั๋วอย่างง่ายๆ ระหว่างตี้บิดามารดา แล้วก็บุตร ก็คือป้อแม่กับลูก สักลางเตื้อนั้น ป้อแม่ก็ได้มีกำกึ๊ดกำหันตี้จะหื้อลูกนั้นได้ดิบได้ดี และเฮาก็หวังดีต่อเขาแต๊ ใค่หื้อเขานั้นบ่ได้พลาดได้พลั้งในจีวิต ใค่หื้อเขานั้นได้อยู่ร่วมกั๋น ได้ใหญ่หน้ากล้าบาน มีความสุขในสังคม สง่าผ่าเผย บ่อยากจะหื้อใผได้ดูถูกดูหมิ่น บ่ใค่หื้อใผตี้ไหนจะต้องมาติตายหมายจ๊า หื้อเสียจื้อดำรงวงศ์ตระกูลนั้น ก็เป๋นธรรมดาตี้ป้อแม่มักจะตำหนิลูก ว่าบ่หื้อเยียะอย่างอั้น บ่หื้อทำอย่างอี้ สิ่งเหล่านี้บ่ใจ้สิ่งตี้ผิด ญาติโยมตังหลาย แต่สิ่งตี้มันผิดก็คือก๋านตี้เฮาได้จ๋ำกัดจ๋ำเขี่ยเขาจ๋นล้ำไป จ๋นเขาบ่มีชีวิตในอันตี้จะต้องตัดสินใจ๋ดำเนินชีวิต คือหมายความว่าเฮาไปตัดสินใจ๋หื้อกับเขาเหียหมด ยกตั๋วอย่างง่ายๆ ความเป๋นห่วงของป้อแม่ล้ำไปเนี่ย จะหันได้จากก๋านตี้ละอ่อนน้อย ตี้มอกล่นได้ มอกเดิน มอกล่นได้ ฝึกเดินได้แล้ว เฮาก็ฮู้สึกว่ากลัว กลัวเขาไปตุ๊บไปตำ กลัวเขาไปโดนนั้นโดนนี้ จะเยียะหยังก็บ่ได้ จะขึ้นหั้นขึ้นนี่ก็กลัวตกลงมาแข้งหักขาฮ้าน แต่บางเตื้อบางครั้งเฮาลืมกึ๊ดไปว่า ละอ่อนนั้นจะต้องได้มีก๋านเฮียนฮู้ บางสิ่งบางอย่างตี้เฮาผ่อเขาแล้วบ่ลาสา กลัวว่าเป๋นอันตรายเถิงแก่ชีวิต อันนี้ก็ควรตี้จะดูแล สาธกยกตั๋วอย่างง่ายๆ เรื่องตี้ผ่านมานั้น มีละอ่อนราวๆ อายุ 2-3 ขวบนั้น ป้อแม่ก็ได้เลี้ยงฟาร์มจระเข้ หรือว่าเป๋นบ่อของจระเข้ไว้ แต่เนื่องจากว่าลาสา เผลอกำเดียวต้านน่ะ ละอ่อนนั้นได้ตกลงไปในบ่อจระเข้ พอเผื่อป้อมันหันก็กระโดดลงเข้าไปด้วยความเป๋นห่วงลูก ลู่มาได้ก็เพียงแค่หัวของละอ่อนเต้าอั้น ซึ่งก็เป๋นตี้น่าสลดสังเวชใจ๋ ลักษณะอย่างอี้เนี่ย เฮาจะต้องดูแลละอ่อนหื้อดี เพราะว่ามันอันตราย แต่บางสิ่งบางอย่างควรตี้จะป่อย เฮาก็ต้องป่อยเขา ยกตั๋วอย่างว่าละอ่อนมันใค่เล่น มันเล่นไปเล่นมาแล้วมันตกหั้น ถ้ามันบ่สูงล้ำไป มันเจ็บ มันไห้ เฮาก็ต้องอุ้มลูกขึ้นมา แล้วบอกว่า ลูก อันเนี้ยหันเน่อ เพราะว่าลูกบ่ระวัง ขึ้นตี้สูงแล้วมันตกลงมา มันเจ็บอะ ลูกเฮย หันก่อ กะนี้อย่าไปขึ้นเน่อลูกเน่อ สอนลักษณะอย่างนี้ละอ่อนมันจะฮู้ว่ามีเหตุมีผล ละอ่อนมันจะบ่ไปโต้ษใผ ละอ่อนมันจะฮู้ว่าเฮาเนี่ยเป๋นคนขึ้น ถ้าเฮาบ่ขึ้น เฮาก็บ่เจ็บ มันอาจจะบ่มีกำอึกกึ๊ดในต๋อนนั้น แต่ว่าความฮู้สึกของละอ่อนจะสอนตั๋วเก่าเหมือนกั๋น ขณะเดียวกั๋นในยามตี้เป๋นวัยรุ่น วัยรุ่นนี่เป๋นวัยตี้ต้องก๋านจะหื้อคนใหญ่นั้นเข้าใจ๋ หรือคนรอบข้างเข้าใจ๋ตั๋วเก่านักตี้สุด แต่เขาก็ลืมไปว่าเขาจะต้องเข้าใจ๋สังคม เข้าใจ๋คนรอบข้าง เข้าใจ๋ป้อแม่ตวย ซึ่งดูเหมือนว่าละอ่อนวัยรุ่นจะบ่ใค่เข้าใจ๋ตั๋วนี้เต้าใด จะบ่ยอมฮับ คนเฒ่าคนแก่หรือว่าป้อแม่อย่างหมู่เฮาก็ต๋าม โยมตังหลาย เฮาอาบน้ำ เปิ้นฮ้องว่าอาบน้ำฮ้อนมาก่อน บ่ว่าจะอาบน้ำฮ้อนด้วยก๋านต้ม ด้วยไฟ ด้วยอะหยังก็สุดแล้วแต่ ก็ถือว่าอาบน้ำฮ้อนมาก่อน แต่ก๋านอาบน้ำฮ้อนมาก่อนของเฮา เฮาจะมองหันผ่อหันว่า อันไหนมันอันตราย อันไหนมันอันดี ป้อแม่นี่จะตักเตื๋อนลูก เป๋นสิ่งตี้ดีแล้วโยม ลูกจะไปไปอั้นเน่อ ลูกจะไปเยียะอย่างอั้น จะไปขับรถเบย จะไปกิ๋นยาบ้า จะไปกิ๋นเหล้าเมายา ไปบุบไปตี๋กั๋น จะได้เจ็บได้ไหม้เป๋นเรื่องเป๋นราว แต่บางครั้งยิ่งว่าก็เหมือนยิ่งยุเฮ้ย เป๋นเรื่องตี้แปลกเหมือนกั๋น เพราะละอ่อนนั้นมันเริ่มจะมีกำกึ๊ดเป๋นของตั๋วเก่า มันฮู้สึกว่าชีวิตเป๋นของตั๋วเก่า แล้วใผก็ต๋ามตี้จะมาอู้มาบังคับนั้นมันบ่ใค่ชอบ เฮาจะสังเกตหันได้ว่าขนาดว่าเป๋นป้อเป๋นแม่เขาว่าอะหยังแล้วมันยังบ่ฟัง อันก็เพราะด้วยเหตุอย่างเอี้ยโยมตังหลาย ถามว่าละอ่อนมันบ่ฮักเฮากา มันบ่ใจ้ว่าบ่ฮัก มันฮักป้อฮักแม่ ฮักคนตี้มีบุญคุณมันนัก แล้วมันก็ฮู้ว่ามันมีบุญคุณ แต่เนื่องจากว่าเฮาเป๋นตี้พำนักพักพิงตางจิตตางใจ๋ของเขา บางครั้งนี่เขาฮู้สึกว่าเขาต้องก๋านความเป๋นอิสระ เสรี แต่พอว่าปะเหตุก๋ารณ์อันใดอันนึ่งตี้ตุ๊กอกตุ๊กใจ๋แล้ว เขาก็จะกึ๊ดหาเฮาเป๋นลำดับแรก ทีนี้ในยามตี้เขาบ่ฟังเฮาเนี่ย เพราะละอ่อนมันกึ๊ดไปในเรื่องของความเป๋นอิสระเสรี เฮาก็จะต้องหื้อเขาได้เฮียนฮู้โลก บางครั้งนั้นจ๋ำเป๋นตี้จะต้องยอมหื้อเขาได้เฮียนฮู้ ว่าโลกใบนี้มันโหดร้ายเปียงไหนอย่างใด บางคนนั้นบ่ได้อู้บ่ได้ว่าหยังลูกนัก แต่พอมันได้ประสบพบปะกับตั๋วเก่าแล้วก็เป๋นครูสอน ละอ่อนบางคนเนี่ยชอบขับรถเวย ป้อแม่ก็ตักก็เตือน แต่ยิ่งเตือนก็เหมือนยิ่งจะขับเวยเหลือเก่า มันก็เป๋นเรื่องตี้แปลกคนเฮา แต่พอเอารถไปแฉลบแล้ว ไปตกหั้นคว่ำนี่ เตจะบุญน่ะบ่ต๋าย เจ็บหั้นเจ็บนี่ แข้งหักขาห้าน เข้าโฮงยุกโฮงยา เนี่ย เถิงเวลาตี้ป้อแม่บ่ควรจะซ้ำลูก แต่ควรจะใจ๊โอกาสเนี่ยในก๋านสอนเขา วิธีสอนดีตี้สุดก็คือก๋านตี้เขาจะต้องไปปะด้วยตั๋วเก่า ก็บอกเขาไปว่า ลูกเอ๋ย เนี่ยหันละ บ่ใจ้อี่ป้ออี่แม่ใค่ว่า เนี่ย เพราะว่าลูกขับรถด้วยความประมาท บ่มีสติ แล้วก็ก๋านตี้เฮาขับด้วยความประมาท ผลลัพธ์มันก็จะเป๋นอย่างเอี้ย ป้อกับแม่บ่โต้ษลูกนะ เข้าใจ๋ เพราะอะหยังเถิงเข้าใจ๋ เพราะป้อกับแม่เกยผ่านโลกมาอย่างอี้แล้ว แล้วบ่าเดี่ยวเนี้ย ดีตี้ลูกแข้งหักขาห้าน หรือว่าเจ็บน้อยเดียว นาบุญบ่เถิงขั้นตี้เฮาจะต้องเสียชีวิตไป แล้วอนาคตลูกจะเป๋นอย่างใด แข้งหักขาห้านหมู่อี้ยังว่ายาได้ ถ้าเกิดพิกุงพิก๋านขึ้นมาจะลำบากขนาดไหนลูก ก้อยอู้ก้อยจ๋าเขาอย่างอี้ บ่ต้องไปซ้ำเติมว่าเนี่ย หันก่ออี่ป้อว่าแล้ว อี่แม่ว่าแล้ว บ่ฟังอะ หันก่อ ดีนาบุญมันบ่ตกไปคอหักนั่นน่ะ แข้งหัก ดีนาบุญบ่เป๋นอย่างอั้นอย่างอี้ เนี่ย มันบ่ฟังนะ มันบ่ดีอย่างเอี้ย ไปซ้ำเติมเขา เขาก็ฮู้สึกว่าจะมีปมด้อย ในก๋านสอนวัยรุ่นนั้นเป๋นเรื่องตี้ยากยิ่ง กว่าเขาจะผ่านวัยนั้นได้ก็ต้องใจ๊ระยะเวลาและความอดทนสูง กว่าเขาจะมีกำกึ๊ดกำอ่านขึ้นมาได้ ลักษณะวัยรุ่นน่ะเปิ้นฮ้องว่าบ่มีกำกึ๊ด มันก็บ่ทุกคนเนาะ มันเป๋นบางคนบ่ดาย ฉะนั้นก็ต้องอาศัยระยะเวลาเหมือนกั๋น ทีนี้มาอู้เถิงผู้หลักผู้ใหญ่ อย่างหมู่เฮาต้านตังหลายเนี่ย วันนี้อาตมาภาพก็ได้นำเอาเรื่องราวของกำว่าอคติ อคติ น่าจะแปลต๋ามกำของเปิ้นเนี่ย เปิ้นก็แปลได้หลายกำตวยกั๋นเนาะ กำว่าอคติเนี่ยนะ อคติเนี่ย อันในตี้เปิ้นได้บอกไว้ว่า ไม่ควรถึงเนี่ยนะ มันแปลยาก แต่ก็คือ อคติก็คือความลำเอียง เอาง่ายๆ เนาะ ความลำเอียง คือหมายถึงว่าจะต้องมีบุคคล หรือว่าถ้าเป๋นลูกก็ลูกเถิงสองคนหรือสองกลุ่ม หรือว่าลูกน้องก็มีสองกลุ่ม หรือว่าใผก็แล้วแต่นะ ตี้มันมีอยู่สองกลุ่มเกิดก๋านเปรียบเทียบกั๋นเนี่ย ถ้าว่ามีอคติเข้าไปแล้วนี่ เป๋นความลำเอียงตี้เกิดขึ้นได้ อคติมีอยู่สี่ประก๋าน เปิ้นว่า ประก๋านตี้นึ่ง ลำเอียงเพราะว่าเฮาชอบกั๋น เฮายินดีปอใจ๋ เปิ้นฮ้องว่าฉันทาคติ ฉันทาคติลำเอียงเพราะความชอบ ก็คือก๋านไปเข้าข้างฝ่ายใดฝ่ายนึ่งตี้เฮาเปิงปอใจ๋ ยกตั๋วอย่างง่ายๆ ลูกเฮาเนี่ย มันมีกั๋นหลายคน แต่สมัยบ่าเดี่ยวนี้มีบ่เกินสอง ถ้ามีคนเดียวก็ดีไป แต่คนเดียวก็ได้ฮับความฮักเนาะ ความยินดีไป อันนั้นบ่มีอคติละ อันนั้นก็ว่ากั๋นไปแหมเรื่อง แต่ถ้ามีลูกสองคนหรือว่าลูกหลายคน ก็จะไปมีกำว่าอคติ คือความลำเอียงเกิดขึ้น ปรากฏจดเจือขึ้นมาเมื่อใดนั้น ถ้าละอ่อนหรือว่าลูกเต้าฮับฮู้ได้ก็ดี ก็จะฮู้สึกน้อยเนื้อต่ำใจ๋ ในสิ่งตี้ป้อแม่นั้นเกิดอคติความลำเอียง จะไปแสดงออกอย่างชัดเจน ถึงแม้ว่าเฮาจะมีก็ต๋าม เพราะมันธรรมดา ลูกคนไหนเอาอกเอาใจ๋ป้อแม่พ่องนะ ดูแลผ่อกอยเนี่ย เฮาก็ฮักเนาะ ว่าหยังก็อยู่ถ้อยฟังกำ เฮาก็ฮัก หื้อ หื้อไปหั้นก็ไป หื้ออยู่นี่ก็อยู่ก็ฮัก เวลามีหยังก็แบ่งสรรปันอาหารไป ไปหื้ออี่ป้ออี่แม่ก็ฮัก ในยามตี้ป้อแม่มีข้าวมีของ มีเงินมีทองเนี่ย เปิ้นก็ฮู้สึกว่าเป๋นดี แต่ยามตี้บ่มีข้าว บ่มีของ บ่มีเงินทองแล้ว คอนบ่มีเฮ็ด บ่มีใผใก้ เฒ่าขี้ไร้ลูกหลานจัง เปิ้นว่า คนตี้มีทรัพย์สินสิ่งของสมบัติต่างๆ อยู่นัก ลูกเต้าเหล่าหลานก็มักจะไปเอาอกเอาใจ๋ แล้วก็หันว่า โอ้ เปิ้นมีข้าวมีของ ลักษณะอย่างอี้ก็แสดงหื้อหันว่าคนไปเอาอกเอาใจ๋เป๋นลูกเป๋นหลานนั้นก็ขาดคุณธรรม ก็คือความกตัญญูกตเวทิตาต่อบิดามารดา ต่อครูบาอาจ๋ารย์ หรือว่าต่อป้ออุ๊ยแม่อุ๊ย ก๋านตี้ไปทำนั้นก็เพื่อตอบแตนบุญคุณของเปิ้น หลายๆ คนนี่เยียะแล้วบ่ได้กึ๊ดเถิงว่าเปิ้นจะมีทรัพย์สินนักน้อยเปียงใด แต่กึ๊ดว่าเป๋นหน้าตี้ กึ๊ดว่าเป๋นสิ่งตี้เฮาจะต้องเยียะ เพื่อเคารพปู๋จาป้อแม่ของเฮา อย่างอี้นี่คนลักษณะแบบนี้นี่เจริญนะโยม เจริญรุ่งเรืองแน่นอน บ่มีกำว่าตกต่ำเลย เพราะว่าบิดามารดาเป๋นพระอรหันต์ของลูก เฮาจะเยียะหยังก็ต๋ามเต๊อะ ไหว้ใผไปไหว้เต๊อะ ไหว้พระเจ้าในวิหารก็ไหว้เต๊อะ ถ้าเฮาไหว้แล้ว เฮาไหว้ป้อไหว้แม่บ่ได้เนี่ย บ่ต้องไปไหว้ดีกว่า สิ่งตี้ดีตี้สุดป้อแม่น่ะ ถ้าเฮาต้องกราบต้องไหว้ กำว่ากราบไหว้บ่ใจ้แค่ยกมือไหว้ละใจ๋ไปอื่น ก๋านกราบก๋านไหว้ นอกจากจะเยียะด้วยมือด้วยไม้แล้ว เตื้อเฮาก็เขินก็อาย อยู่ดีกิ๋นดายไปไหว้เปิ้น บ่ใจ้วันป้อวันแม่ก็ดูกะไรอยู่ แต่ก๋านตี้เฮาเคารพเปิ้นโดยก๋านดูแลผ่อกอย หุงหาอาหารข้าวป๋า ของกิ๋นของว่าหื้อเปิ้น อี่แม่อี่ป้อจะกิ๋นอะหยัง อยากกิ๋นอันใดดีๆ ลำๆ เซาะมาหาหื้อเปิ้น หาโอกาสดีๆ ปาเปิ้นไปกิ๋นข้าวนอกบ้านพ่อง ปาเปิ้นไปแอ่วหั้นแอ่วนี่ หาโอกาสดีๆ ตี้เปิ้นใค่ไปปะลูกปะเต้าตี้เปิ้นอยู่ไก๋กว่าเฮาออกไป หาโอกาสได้เปิ้นไปวัดไปวา เปิ้นใค่ไปก็ไปส่งเปิ้นเหีย สละเวลา บ่ใจ้ว่าอะหยังก็บ่เอา อะหยังก็บ่ดี อะหยังก็บ่ไปอะ ไปหยังวัดวาอาราม ก็เดี๋ยวคนไปตุ๊บไปต๋ำ ไปตกหั้นแข้งหักขาหั้น เป๋นก๋านใผหาหม้อ อี้แหมเมาะว่า อี้แหมเมาะ แม่น มันก็แม่นอยู่ มันเป๋นก๋านโยม แต่มันก็ยังบ่เกิดขึ้นตลอด และแหมอย่างนึ่ง มันก็อาจจะบ่เกิดก็ได้ เฮาอาจจะตี๋โพยตี๋พายว่าไปคนเดียว แล้วก็จิตใจ๋ของคนตี้เศร้าหมองคือป้อแม่ของเฮาน่ะ เปิ้นได้ฟังอี้เปิ้นก็บ่ใค่ไปอะ กูบ่ไปละ อย่า ไปแล้วก็มาเป๋นตุ๊กข์สู่เขาเหีย เปิ้นบ่อู้หื้อเฮาฟังหรอก และจิตใจ๋ของเปิ้นน่ะ และยามแต่ก่อนต๋อนเฮาเป๋นละอ่อนลอ เปิ้นเอาเฮาเจตังหลังเนี่ย ตะปับ ตะปับเนี่ย ใค่ไปไหนก็ไป บ้านเหนือบ้านใต้ อย่า ก็กึ๊ดผ่ออี้ก่ะโยมเหย ไปเต๊อะ เอาเปิ้นไป จั้งลางเตื้อสละเวลาเลย เฮาเป๋นห่วงลำก็ วันศีลมันก็มีแค่วันเดียวนั่นน่ะ 7 วันเนี่ย ก็ไปเหีย อ้าว ไปมันบ่ใจ้วันค่ำ อี่แม่ใค่ไปในช่วงเจ๊าก็ไป ไปตวยกั๋น ไปทำบุญ เฮาก็ได้ทำบุญตวย บ่ฝืนใจ๋ ภาคบ่ายกาเปิ้นจะไปฟังน้ำฟังธรรมก็ไปเนี่ย ยังจะเข้าวัสสานี่ก็ไป ลางเตื้อหันเปิ้นแข็งแรงอยู่ ปอตี้จะจ้วยเหลือตั๋วเก่าได้ นะ เฮาก็เปิ้นจะหื้อเปิ้นนอนวัดก็ได้ เว้นแต่ว่า เออ เปิ้นลำบากแต๊ๆ อันนี้ก็ว่าไปแหมอย่าง ก็อู้เปิ้นดีๆ อันนี้เป๋นสิ่งตี้ดี เมื่อเป๋นลักษณะอย่างอี้แล้วเนี่ย เฮาก็ควรจะตอบแตนเปิ้นด้วยความกตัญญูกตเวทิตาธรรมดังกล่าว ขณะเดียวกั๋นก็ ป้อแม่ก็จะต้องบ่มีฉันทาคติความลำเอียงละ นะ ลูกเต้าคนไหนไปผ่อไปกอยป้อแม่เนี่ย เฮามักจะฮักลอ แต่มันก็อู้ยากเหมือนกั๋นนะ ว่าลูกเต้าเหล่าหลานคนไหนเนี่ย เข้าไปหาเฮาแล้วจะหวังหรือบ่หวังอันใด ลองสังเกตเต๊อะ ยามตี้เฮาแบ่งสมบัติพัสถานเรียบร้อยแล้ว คนตี้มาเสนอหน้ามาดูแลผ่อกอย โอ้ ป้อนข้าวป้อนน้ำก็ดี ถ้าลางเตื้อก็เฮายังแข็งแรงอยู่ เขาก็เอาซื้อนั้นซื้อนี่มาก็ดี แบ่งทรัพย์สมบัติเรียบร้อย หายแซ็บหายสอย มันตึงบ่มาหื้อหันหัวหันหน้า อี้ก็เป๋นมีนะโยม ในสังคมบ่าเดี่ยวอะ เออ มันอย่างใดกั๋นไปเหีย อี้ป้อแม่ก็ลำเอียงนี่ก็น่าหันใจ๋เปิ้นเหมือนกั๋นเน่อ แต่กรณีตี้เฮายังหนุ่มแน่นอยู่ก็ดี หรือว่าเฮายังมีบ่ามีแฮงเนี่ย ความลำเอียงมันอาจจะเป๋นเหตุเป๋นปัจจัยหื้อลูกเต้าเหล่าหลานน้อยอกหมองใจ๋ พอเฮาเฒ่าชะแลแก่ชรา คนหมู่นี้มันก็จ๋ำอะเนาะ ลูกเต้าก็จ๋ำ กึ๊ดใจ๋ฮอดตะก่อนเนาะ อี่แม่ด่าเฮานี่ปะโธ่ เฮาเยียะก๋านหิมล้มหิมต๋าย ก็เปื้อจะซื้อนั้นซื้อนี้มาหื้อเปิ้น มาดูแลผ่อกอย ทิ่มล่าละปะโธ่ ธัมโมสังโฆเหียเต๊อะ เอาอกเอาใจ๋อยู่ตี้หั้น มันบ่ใจ้เยียะหยังล้ำเหลือ ก็เลยน้อยอกหมองใจ๋ป้อแม่ แล้วก็บ่ไปหา ป่อยมันหั้นเต๊อะ นี่นะ ป่อยไอ้ล่า ป่อยอี่ล่าอยู่หั้นเต๊อะ อี้ก็เป๋นมีนะโยม ฉะนั้นก๋านตี้เฮาดำรงชีวิตของเฮาเนี่ย ปัจจุบันเนี่ย ใผตี้บ่เฒ่าบ่แก่เตื้อก็ดี หรือเฒ่าแก่แล้วก็ต๋าม จะต้องบ่มีฉันทาคติ ความลำเอียง เพราะความฮัก เลือกตี้ฮักมักตี้จัง ฮักลูกบ่เต้ากั๋น อย่างเปิ้นว่าน่ะ ฮักไอ้ล่าลูกล่าครัวฮอมมันดีกว่า สักลางเตื้อก็มีป้อจายคนเดียว ลางเตื้อก็มีแม่ญิงคนเดียวอะ เตื้อแม่ญิงป้อจายบ่ว่า ใผตี้ดีก็ฮักกับคนนั้นอย่างเดียวอะ มันก็บ่ได้โยม เฮาก็จะต้องมีความฮักความเมตต๋าหื้อกับคนตังหลายเหล่าเนี้ย หื้อมันเสมอเหมือนกั๋นนะ สายน้ำเนี่ย มันบ่ได้เลือกหรอกนะฮะ ว่าใผเนี่ยจะจ๋นจะรวย จะมั่งจะมี จะเฒ่าจะแก่จะหนุ่มนะ เวลาเฮาดื่มน้ำลงไปแล้วเนี่ย น้ำนี่ก็เถิงแก่เฮาก็มีความจุ่มเย็นอกเย็นใจ๋ คลายความฮ้อน คลายความบ่ม่วนงัน หรือว่าหิวกระหายได้ ข้อนี้ฉันใดเนี่ย